హాయ్ ఫ్రెండ్స్, ఆర్ఆర్బీ ఎన్టీపీసీ టైపింగ్ టెస్ట్ కి సంబంధించిన ఒక అప్డేట్ అయితే వచ్చేసింది. ఎవరైతే ఆల్రెడీ టైపింగ్ టెస్ట్ లో ఇష్యూస్ ఫేస్ చేశారో వాళ్ళని రీషెడ్యూల్ చేసుకోవడానికి ఇంతకుముందు అవకాశం ఇచ్చారు కదా, వాళ్ళకి రీషెడ్యూల్డ్ టెస్ట్ ఎప్పుడు జరగబోతుందని అప్డేట్ ఇచ్చారు. ఇక్కడ మీరు చూడొచ్చు, ఇది అఫీషియల్ అప్డేట్. ఇప్పుడు మనం బెంగళూరు వెబ్సైట్లో ఉన్నాం. ఇక డేట్ చూడండి, ఈ రోజే మనకి అప్డేట్ అయితే వచ్చిందనమాట. నోటీస్ ఆన్ రీషెడ్యూల్డ్ సిబిటిఎస్టీ అని ఉంది. దాని మీద క్లిక్ చేస్తే మనకి పీడిఎఫ్ అయితే ఓపెన్ అవుతుంది అనమాట. సో ఇక్కడ మీరు చూడొచ్చు, ఇదిగోండి ఇక్కడ కూడా మీకు డేట్ అయితే చూసుకోండి, ఈ రోజు వచ్చిన అప్డేట్. సో ఎక్కడ మనకి డేట్ అయితే ఇచ్చారు, ఎప్పుడు ఏంటంటే ఇక్కడ చూస్తే 30th 12/2025 నోటీస్ వచ్చింది. ఓకేనా, మనకి సిబిఎస్టీ రీషెడ్యూల్కి సంబంధించిన టర్మ్స్ గురించి. అయితే ఎగ్జామ్ ఎప్పుడు రీషెడ్యూల్ అయిందంటే February 11, 2026. అంటే మనకి నెక్స్ట్ మంత్ February 11th మనకి ఎగ్జామ్ టెస్ట్ అయితే ఉండబోతుంది అనమాట, టైపింగ్ టెస్ట్. సో ఎవరికైతే ఇష్యూస్ ఫేస్ చేశారో మీకు మంచి అవకాశం అనమాట. బాగా ప్రిపేర్ అవ్వండి. ఈ తక్కువ టైంలో మీరు ఏమేమి ఇంప్రూవ్మెంట్స్ చేయాలో నేను ఆల్రెడీ వీడియో చేశా కదా, అది చూపిస్తాను మీకు. టైపింగ్ టెస్ట్కి సంబంధించి ఎలా చేయాలి, ఏంటి 35+ వర్డ్స్ రావాలంటే ఏం చేయాలి ఆల్రెడీ నేను వీడియో చేశాను, అది నేను మీకు చూపిస్తాను. ఇప్పుడు ఎండ్ స్క్రీన్లో కూడా ఇస్తాను. అయితే మీకు అసలు ఇంకా ఏదైనా ఇష్యూస్ ఉన్నాయా, ఏదైనా స్పెసిఫిక్ టాపిక్ మీద టైపింగ్ రిలేటెడ్ వీడియో కావాలంటే కూడా కింద కామెంట్ చేస్తే ఎక్కువ మంది దానికి రిలేటెడ్ వీడియో తీసుకురావడానికి ట్రై చేస్తాను. టెస్ట్ అయితే February 11th అయితే జరగబోతుంది అనమాట. ఓకే, అండ్ ఈ వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయడం మర్చిపోద్దు, అలాగే హైప్ చేయడం మర్చిపోద్దు. అండ్ ఎవరికైతే నీడ్ ఉందో రైల్వే ఎగ్జామ్స్కి సీరియస్గా ప్రిపేర్ అవుతున్న వాళ్ళకి మన యాప్లో మీకు బెస్ట్ క్లాసెస్ అయితే దొరుకుతాయి. కూపన్ కోడ్ SARA అని వాడండి, ఎక్స్ట్రా 10% డిస్కౌంట్ కూడా వస్తుంది. ఆల్రెడీ చాలా తక్కువ ప్రైసెస్ ఉంది, ఇంకా తక్కువ ప్రైసెస్లో మీరు చూడొచ్చు. ఓకే, అండ్ ఏమైనా అప్డేట్స్ వెంటనే తెలుసుకోవాలి, జెన్యున్ రియల్ అప్డేట్స్ అంటే మన టెలిగ్రామ్ వాట్సాప్ ఛానల్ లింక్స్ కింద డిస్క్రిప్షన్లో ఉంటాయి, అందులో జాయిన్ అవ్వండి. అలాగే నా ఇన్స్టాగ్రామ్ ఐడి కూడా ఇచ్చాను, అక్కడి నుంచి ఫాలో అవ్వాలనుకుంటే ఫాలో అవచ్చు. అండ్ మీకు ఏమైనా వీడియో టాపిక్స్ ఫర్దర్గా ఉన్నాయి అంటే అవి కూడా కామెంట్ చేయండి, దాని మీద వీడియో అయితే చేద్దాం. అండ్ ఫైనల్గా టైపింగ్ టెస్ట్కి రిలేటెడ్ ఎలా మనం యాక్యురేట్గా ఎలా ప్రిపేర్ అవ్వాలి ఏంటి అని ఆల్రెడీ చేశాను. ఎవరైనా ఇంతకుముందు చూడని వాళ్ళు ఉంటే ఇప్పుడు ఎండ్ స్క్రీన్లో ఇస్తాను, ఆ వీడియో అయితే చూడండి. అండ్ ఫర్దర్గా ఏమైనా డౌట్స్ ఉంటే కూడా కామెంట్ చేయండి, దాని మీద కూడా వీడియో చేయడానికి ట్రై చేస్తాను. అండ్ మిగతా ఎగ్జామ్స్కి ప్రిపేర్ అవుతున్న వాళ్ళకి మీకు ది బెస్ట్ కరెంట్ అఫేర్ క్లాసెస్ సంబంధించిన ప్లేలిస్ట్ ఇస్తాను. కంప్లీట్ 1 year ప్లేలిస్ట్. అది మీకు జనవరి నుంచి డిసెంబర్ వరకు కరెంట్ అఫైర్స్ అక్కడ మీరు చూడొచ్చు. ఓకేనా, సో ఆ వీడియో కూడా చూడడానికి ట్రై చేయండి. సో ఎవరికైతే నీడ్ ఉందో ఆ ప్లేలిస్ట్ చూడండి. ఓకే, సో ఫైనల్గా ఈ వీడియోకి ఇంతగా ఇలాంటి మంచి మంచి వీడియోస్ ముందుకు మళ్ళీ వస్తున్నంత వరకు సైనింగ్ ఆఫ్ తేజస్.